กับวันตี้ 11 มิถุนา ตุ๊ลุงก็ได้มาปบมาปะในรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ซึ่งดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งก็ได้มาดำเนินรายการนะ เปิ้นบอกปุงปันหื้อเนาะ เปิ้นอนุญาตปุงปัน ผัดศุกร์เสาร์ ตุ๊ลุง ผัดศุกร์เสาร์นี่นะ ตุ๊ลุงก็ตื่นมาตั้งแต่ตี 1 ปลายสักหน้อย ศรัทธา ตื่นขึ้นมาก็มาเปิดสถานี เปิดเพลงฟังตุ๊ลุงทองไปพองนะ อาจารย์ท่านพระครูวิสุวัฒน์เปิ้นก็แปลงจิตแปลงใจ๋หื้อคนเฒ่า เปิ้นเอาครูบาออกเจ๊า เอาตุ๊ลุงทองออกเจ๊าเนาะ แล้วก็ประมาณตี 2 ปลาย ก็เปิ้นก็ปล่อยเพลงหื้อศรัทธาคนเฒ่าฟัง โอ้ เปิ้นโฮม เปิ้นชอบอกชอบใจ๋กั๋น มันก็มีตึงสองภาคอะตุ๊ลุงเอ๋ย ถ้าฟังธรรมก็ปอมัน แล้วก็ฟังเพลงย้อนยุคนี่ก็สมัยอี่แม่เขาเป๋นบ่าวเป๋นสาวเองนะ มันเป๋นอันตำนานนี่เนาะ สมัยแต่ก่อนเป๋นบ่าวเป๋นสาวเองนะ อันนี้เป๋นเพลงในตำนานอมตะนิรันดร์กาลเนาะ แป๋งใจ๋หากั๋น เพลงก็บ่ใจ้เพลงใหม่นะ เพลงบักเก่าเดิมโมน่ะ เอามาฟังกั๋นเนาะ สมัยตุ๊ลุงเลี้ยงควายละนะ เอา เมื่อปบปะกั๋นแล้วก็เดี๋ยวก็มาเอิ่นเอ่ยเกี่ยวกับสถานีตี้เปิ้นมีบุญคุณแก่หมู่เฮาเจ้าข้าตังหลายเนาะ ตุ๊ลุงเขาแต้มมีสถานีไปไก๋แหละ อาศัยฮูดังเปิ้นหายใจ๋นี่ ก็เดี๋ยวก็มาเอิ่นเอ่ยเนาะ เดี๋ยวจะไหว้พระกั๋นเน้อ ศรัทธาญาติโยมตังหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ นะ ตื่นกั๋นแล้วกา ลงบางเขาก็ดี ลงโอนเขาเนาะ เน้อ ไหว้พระเน้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ Aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำ ไหว้พระสวดมนต์ไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร พระสงฆ์องค์เณรอยู่กับวัดกับวาเนาะ ขอหื้อมีสรีทีฆาอายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ก็ขอปิ๊นเน่อนาบุญศรัทธาได้กราบได้ไหว้สักการะปู๋จา ยึดเหนี่ยวจิตใจ๋ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เผยแผ่สัจธรรมกำสอน ศรัทธายกหัวเข้ามาก็ปันปอน เอวังโหตุ มันแน่นอกแน่นใจ๋ ศรัทธาก็เหมือนกั๋นเน่อ อยู่ดีมีสุขนะลุงเน่อ ยิ้มแย้มแจ่มใสนะ ลุกขึ้นมาตื่นจื้นขึ้นมาก็จะไปโมโหโทโส ไปหื้อมาละมลทินมาขุ่นข้องหมองโมในจิตในใจ๋ แป๋งใสใจ๋ขาวสะอาด ปราศจากมาละมลทิน วันใดถ้าหากว่าเฮาได้ยิ้มแย้มแจ่มใส อู้ม่วนจาหวานกับลูกกับหลานปิยวาจาเนาะ วันนั้นเฮาจะมีแต่ความสุข บ่มีความตุ๊กข์ แต่วันใดเฮาเกิดตื่นขึ้นมาโมโหโทโสเนาะ ก็เดี๋ยวก็ด่าหั้นด่านี่ ด่าเป็ดด่าไก่ ด่าหมูด่าหมา ผดมาแผวลูกแผวเต้า วันนั้นนี่จิตใจ๋เฮาบ่ม่วนละเนาะ ขุ่นข้องหมองโมนะ ก็จะตุ๊กข์ไปตลอดวันนะ ศรัทธา ขอบคุณตางสถานีวิทยุตี้เปิ้นมีบุญคุณ เป๋นบุญหูหมู่เฮาเจ้าข้าตังหลายได้ฟังนะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เน่อ เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านอาจารย์เปิ้นลุกมาบริหารวิทยุโดยตนเองนะ ศรัทธาญาติโยมเนาะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมอาจารย์พระครูเน่อ วันนั้นนี่เปิ้นก็ โอ้ แป๋งจิตแป๋งใจ๋ แลงวันนั้นนะ ตุ๊ลุงก็นึกว่าบ่ได้ออกใก้ๆ ขอบคุณตางป้อหลวงหนานตวย แลงวันนั้นมันเอ็กซิเดนต์หน่อยนะ แปลว่าหยังฮู้ เอ็กซิเดนต์เนี่ย ขอบคุณตางสถานีของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมอาจารย์ท่านหลวงป้อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ซึ่งตั้งอยู่ ณ ที่วัดพระบาทอุดม น้ำบ่อสวาเน่อ สำนักวิปัสสนา ซึ่งก็โดยมีอาจ๋ารย์ต้านตุ๊ปี้เจริญ วัดสันโค้งกั๋นเนาะ สุมาเต๊อะ สันโค้ง อำเภอแม่อาย เปิ้นก็ควบคุมตังสถานีอยู่นะ โอ้ หลวงพ่อก็ได้ผลเน่อ หลวงพ่อพระครูสุจิตตานุรักษ์เนี่ย เปิ้นตั้งสถานีไว้บนดอยปู้นนะ ศรัทธา ควบคุมฟังได้หมด คลื่นของอัน 100.25 นี่นะ บ่ว่าจะเป๋นแม่อาย ไชยปราการ ฝาง ตางอันไชยปราการก็เมตตาบารมีธรรม หลวงป้อพระครูสถิตธรรมาภิรักษ์ ซึ่งเปิ้นเป๋นเจ้าคณะอำเภอไชยปราการนะ วัดป่าไม้แดงเนาะ แล้วก็เมตตาบารมีธรรมหลวงป้อต้านพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย วัดแม่อายหลวงนะ ตลอดเถิงญาติโยมแม้วอันหยังก็อันนะ จอมหมอกเนี่ย ตำบลน่ะ ปี้น้องไตเนาะ ใหม่สุงค่า ใหม่สุงค่า ปี้น้องไตเน่อ ตางปู๊น ตางอัน ต้าตอนปู้นนะ เปิ้นโทรเข้ามาหาครูบาอาจ๋ารย์ เดี๋ยวนี้จะตื่นกั๋นแล้วจ๊ะเนาะ ขอบคุณตางสถานีวิทยุต่างๆ เนาะ ยังมีแถมอยู่ บ่ว่าจะเป๋นสถานี 103.50 นะ แดนดินถิ่นล้านนา บ้านโฮงโง ตำบลน้ำบ่อหลวงเนาะ ก็อันแดนดินถิ่นล้านนานี่เปิ้นก็ฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิง 7 โมง โดยความกรุณาของคุณรุจิ สมบัติเงาคำนะ เปิ้นมองหันความสำคัญของคนเฒ่าคนแก่ เปิ้นได้ฟังน้ำฟังธรรมกั๋นอย่างจุใจ๋ ตุ๊ลุงก็ไล่หานะ โอ้ย เป๋นว่าดังชัดเจนว่านี่เนาะ เจ้าว่าหลายเจ้าอะนะ ฟังเปิ้นส่งตอนเจ๊า แล้วก็ของป้อดมตวยเน่อ บ้านทุ่งเรดิโอ สันป่าตอง ป้ออุดม พุทธวงศ์ตวยเนาะ ขอบคุณหลายๆ แล้วก็กำเดียวหล่ามาแถมหน่อยก็ปู๊น มนต์เสียงธรรมจากแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม วัดบุปผารามเนาะ นะ แล้วก็ตี้ออกมาคู่ขนานกั๋นไปก็ 98.75 คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทองเนาะ อันนี้ก็เปิดกั๋นวันค่ำเอานะ โดยเมตตาบารมีธรรมหลวงป้อท่านอาจ๋ารย์ท่านพระครูวาปีวรมานิตนะ เจ้าอาวาสวัดห้วยตองสักเนาะ พร้อมกับทีมงานของเปิ้นน่ะ เอา เอิ้นเอ่ยไปเป๋นตี้เรียบร้อย สถานีวิทยุต่างๆ เนาะ แต่กั๋นเฮามีเปิ้น เฮาก็บ่ได้ยินกั๋นนะ หลวงเอ๋ยเนาะ ฟังกั๋นไปเต๊อะเน่อ วันนี้มาปบมาปะกั๋นก็ขออนุโมทนาเน่อ กับศรัทธาสายทานน้ำจิตน้ำใจ๋ของป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแล้วก็บ่หื้อขาดแก้วเสียเวลา มาอู้มาจ๋ากั๋น มาอู้มาจ๋ากั๋นเดี๋ยวตุ๊ลุงก็จะมีคติธรรมเล็กๆ น้อยๆ แต่วันนั้นเนาะ 2-3 วันแล้วนี่ก็ขออภัยกับป้อหลวงมนตรี ป้อหลวงมนตรี เทพวงศ์นะ เปิ้นอยู่ห้างต่ำบ่นะ หรือว่าเปิ้นเป๋น สท. เปิ้นมาแอ่วหาน้องต้นหลานเปิ้นน่ะ ตี้ลุ่มดอยนี่นะ เปิ้นอยู่เนี่ย อยู่ดอยหล่อดอยน้อยเนี่ย พอดีเปิ้นว่า โดะ อยู่วัดเหรอ เปิ้นโทรเข้ามาดอก อยู่ก้า เดี๋ยวขึ้นไปแอ่วนะ ไปไหว้ธาตุ ไปขอปอนกับตุ๊หน่อยเนาะ ปรากฏว่าฝนตกลงมาอย่างฟ้าก้านเนี่ย บ่ได้ขึ้นดอยสักกำ เป๋นหยังเน่อ ป้อหลวงเน่อ ป้อหลวงมนตรี นี่ก็ก่อนนี่อยู่บ้านใก้เฮือนเคียงกั๋น หลิ้นกั๋นเนาะ เลี้ยงงัวเลี้ยงควายตวยกั๋นน่ะนะ เปิ้นไปอยู่ห้างต่ำ เปิ้นไปอยู่ฝาง แม่อายกั๋นเนาะ อยู่แม่อายปู๊นน่ะ เปิ้นก็เอิ้นมา โอ้ บุญมีแต่กรรมมาบัง ก็เป๋นหยังเตื้อหน้าเนี่ย ป้อหลวงเนาะ ค่อยปะกั๋น ตึงจะปะกั๋นอยู่ ขอบคุณหลายๆ วันนี้ก็เป๋นวันเกิดครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย นักบุญผู้ยิ่งใหญ่ของโลก กำเดียวตุ๊ลุงก็จะเอาเกร็ดเล็กๆ น้อยๆ ปฏิปทาของครูบาเจ้า ชีวประวัติเปิ้นนะ มาอู้มาเอิ้นหื้อกับศรัทธาญาติโยมตังหลายตวย อันนี้ก็เป๋นอันคติธรรม 13 สิ่งเน่อ ของคุณแม่เดือนเพ็ญ ทิมหว่าง โอ้ ดีแต๊ๆ อันนี้มาเป๋นกังขากั้นไว้ตุ๊ลุง โอ้ กำสุดกำเส้ง บ่มีกำอู้ เอานี่มาว่าตวย อย่างสามอย่างที่ลืมไม่ได้นะกะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง มานักๆ เปิ้นว่า 13 อย่างตี้เฮาต้องห้ามนะ ถ้าเฮาบ่อยากจะแก่แบบเป๋นภาระของลูกเต้าเหล่าหลาน เฮาก็บริหารตั๋วเก่า 13 ข้อตวยกั๋น นี่มีหยังพ่องนี่นะ ข้อตี้ 1 เด็กหญิงอ้วนตอบ ได้ 2 คะแนน อันนี้ว่าอย่าหยุดทำงานนะ เฮาก็เป๋นคนเฒ่าเฮาเนี่ยเนาะ อย่างตุ๊ลุงเนี่ย เยียะหยังบ่ลอบตอบแต๊บไป อันนั้นบ่ล่องก๋องแก๋ง บ่หื้อมันง่อมมันเหงา แต่ก่อนใค่หลับนะแกก็มายีบไว้หน่อยนึ่งนี่นะ เฮาทำก๋านทำงานเนี่ยมันเป๋นก๋านตี้ว่า ได้ออกก๋ำลังไปตะเล็กตะน้อย อย่าหยุดทำงานนี่นะ อย่าหยุดทำงาน ข้อตี้ 1 นี่นะ ก็ทำหยังก็ได้ ล้างถ้วยล้างจ๊อนหยังก็ได้ เฮาสูงวัยนี่นะ ปลูกผักหักหน่อ ปลูกผักปลูกไม้ไปในคุ้มในโฮบ กวาดปฏิบัติกวาด ต๋ามหมู่ลานบ้านลานจองนี่นะ อันนี้อย่าหยุดทำงาน สอง อย่าหยุดออม เนี่ย ต้องโอนเลย เก็บไว้พ่องเน่อ เบี้ยยังชีพเนี่ย ไปกิ๋นกิ๋นแอ่วแอ่ว สุมาเน่อ เก็บไว้พ่องนะ เฮาก็มีกะว่าเปิ้น โธ่ เฮาก็นักแก่ ฉะนั้นญาติโยมเฮามาผ่อ เอาผ่อดาวรุ่งก่อนนะ บ่ว่าจะเป๋นศิลปิน บ่ว่าจะเป๋นนักร้องก็ดี นักมวยก็ดี ทุกๆ ชีวิตตี้เปิ้นมี ตี้เปิ้นรุ่งโรจน์ รุ่งเรืองอยู่เนี่ย เปิ้นจะมีเจ้าหมู่เจ้าฝูงมาคอยตี้ว่า มาเกาะมากิ๋นตวยอี้นะ มันมีดู ศรัทธาญาติโยมตังหลาย ยามเมื่อเปิ้นเริงอำนาจเนาะ เปิ้นมีอำนาจวาสนา มีบารมี ลืมกึ๊ดใจ๋ไปว่าตังหน้าเนี่ย เฮาบ่ผิวตางดู มีเงินมีทองก็เอาฝากเอาหยังไว้นะ เอามากิ๋นมาเลี้ยงดูปูปัดกั๋นหมด มันตกอับก็มีนะ ศรัทธาญาติโยมตังหลาย อย่างเฮาหันในคลิปเนาะ คุณบิณ บรรลือฤทธิ์เนี่ย เปิ้นไปเซาะหาว่า นักร้องเสียงทองสมัยแต่ก่อน อี่ป้ออี่แม่เขาเป๋นหนุ่มเป๋นสาวเนาะ เปิ้นว่า นักร้องเสียงเพลง เจ้าของผลงานเพลง ต.ช.ด. ขอร้อง นี่ สุโขทัยระทม แล้วก็เพลงรักคนชื่อน้อย ปัจจุบันเนี่ยคือคุณเพชร โพธาราม นี่ ปัจจุบันนี่เปิ้นหูโหนกว่ะ หูโหนกหูแตน แล้วก็อยู่นอนอยู่ใต้ถุนบ้านเนี่ย อยู่อย่างลำบากเหมือนกั๋นนะ ศรัทธาญาติโยมเนี่ย คนเฮานะ ศิลปินนะ บ่ว่าจะเป๋นสวาตุ๊เจ้า ตุ๊เจ้าน้อย เฮาก็เก็บเงินไว้พ่องเน่อ เก็บเงินไว้พ่อง ขอนมีเฮ็ดนะเฮ้ย มีหมดอะเนาะ ทุกหน่วยงานอะนะ เฮาลืมกึ๊ดใจ๋ไปว่า ยามมื้อเฮามีตังค์น่ะ มันซื้อข้าวซื้อของ ซื้อตี้ซื้อหุนไว้เนาะ แต่ว่าคนบ้านนะ ซื้อไฮ่ซื้อนาหยังไว้ก็ดีดูเนาะ ยามมื้อเฮามีเงินมีทองอะ เปิ้นว่าทุกๆ ชีวิตศิลปินนะ บั้นปลายชีวิตนี่ก็จะตกอับก็มี เหมือนกับพระเอกหนังอะ แม่หลวงฮู้จัก พระเอกหนังสมัยเมินนะ เมินมาป้อฮ้ายเปิ้นเนี่ย สุริยา ชินพันธ์เนี่ย เปิ้นเป๋นแผวนักร้องปู้นนะเนี่ย สุริยา ชินพันธ์นี่เป๋นนักแสดง เป๋นพระเอกนักบู๊เหมือนกั๋นนะ สมัยสรพงษ์เขานี่กะนะ กลับมาตกอับมาขายของขายรองเท้าต๋ามตลาดร้านก๊านัดกาดนัดต่างๆ อะดู แม่หลวงกึ๊ดผ่อลอ แน่ มันแน่นะ ชีวิตมันพลิกผันได้นะ บางคนนั้นก็เป๋นพยาธิอัมพาตน่ะ นักร้องเอาไปหันลอ อย่างนั้น อย่างเปิ้นฮ้องเพลงนี่นะ หยังก็ ปาปีดองอะ ป้อหลวง อันนั้นเปิ้นว่าปาปีดอง ปองปีดา บั้นปลายชีวิตนี่เป๋นโรคเก๊าเบาหวานน่ะเนาะ อยู่กั๋นอย่างลำบาก แผ่นเสียงตี้เปิ้นอนุรักษ์ฮักษาไว้ก็ไปขาย ขายเพราะฮักษาตั๋วเก่า เนี่ย ศรัทธาญาติโยม เดี๋ยวนี้เปิ้นก็ล่วงลับดับขันธ์ไป เนี่ย บั้นปลายชีวิตมันพลิกผันนะ บางคนก็เป๋นพยาธิอัมพาต ลูกเมียละหนีนะ อยู่อย่างลำบากก็มีนะ ชีวิตพลิกผันบ่แน่นอน อนิจจังนะ ศรัทธาญาติโยม อันนี้ก็เอามาอู้มาจ๋าหื้อหน่อยนึ่ง เถิงไหนอะ อย่าหยุดออมนะ ข้อตี้ 2 นะ ข้อตี้ 3 ก็อย่าหยุดดูแลตั๋วเอง เนี่ย ผ่อตั๋วเก่าพ่องเน่อ ญาติโยมตังหลาย ผ่อตั๋วเก่าพ่อง ฮักษาตั๋วเองพ่องนะ กิ๋นข้าวนักๆ กิ๋นข้าวลำๆ จะไปหื้อมันซอมซอลงไป จะไปเหงาโกกงกอยู่ตี้ไหน เพราะหาเจ้าหมู่ก่ะลูกเอ๋ย ไปหาเจ้าหมู่ ไปหาสังคม แต่ไปอยู่คนเดียวโกกงก ผ่ออย่างไก่เหงาอะ สุมาเน่อ อยู่คนเดียวไปบ่แอ่วหา บ่ตกผ่อหน้าจุกมก ผ่ออย่างโง่โศก ว่าเข้าหาหมู่หาฝูงก่ะลุงเน่อ กั๋นเฮาไปเข้าหาหมู่ ตุ๊ลุงนี่กั๋นได้ไปในเวงนี่ ปุโธ่ มันม่วนอกม่วนใจ๋เอ้ย สุมาได้แล้วก็ได้เบรกแฮงไว้เนาะ บ้านนอกเข้ากุงเนาะ เอาเตก็รถ โอ้ ตะต๋ามไปแต๊ ตะต๋ามไป เบรกนี่ ปุโธ่ มันเบรกแฮงนะ จ๋ำนางหน้าเนาะ ก็เปิ้นหาฮู้ของเปิ้นก่ะตุ๊ มันจะต๋ำเปิ้นน่ะ มันจะต๋ำเปิ้นน่ะเนี่ย นะ ดูแลตั๋วเองเน่อ ลุงโอนเน่อ ข้อตี้สี่ อย่าหยุดฉลาดเนี่ย หื้อหลักเอา ลองๆ เน่อ คนบอกว่า ฉลาดมันมาก่อน มันมาหลัง หลังโง่ โง่ไม่เป็น เป็นใหญ่ไม่ได้นะ ไปตี้ไหนก็จะไปโอดฮู้โอดหลัก ถิ่นของเปิ้นน่ะ เปิ้นจะหื้อก็เรื่องของเปิ้นน่ะ จะไปลุอำนาจเปิ้น ไปลุวัฒนธรรมเปิ้นเนาะ อย่าหยุดฉลาดนะ ข้อตี้ห้า อย่าหยุดหาเงิน นี่ ตึงวันตึงวันนี่อย่าหยุดหาเงิน บัดนี้มันเงินหายาก ศรัทธาญาติโยม ไปผ่อลอ ปริญญายังตกงานน่ะ ซ้ำเตอห้างร้าน บริษัทหยังเปิ้นเลิกจ้างก็มีนะ ศรัทธา มันหงุดหงิด มันโควิดเนี่ยก่ะ มันทำลายเศรษฐกิจอะเด้ บัดเดี๋ยวนี้ศิลปะ ศิลปิน บ่ว่าจะเป๋นนักร้อง นักเทศน์ โฆษก ตกงานหมดอะ แต่อย่าหยุดหาเงิน มีเงินตอนใดเมื่อก่อนนี่ ตุ๊ลุงนี่โธ่ กั๋นจ้างเปิ้นไปกาดหื้อกำ 100 เดี๋ยวนี้สตางค์ใบ 20 นี่นะ ก็มีก้าเน่อ แล้วหมุนๆ นี่ก็ฟ้าแมบ ศรัทธ า เฮาจะหันคุณค่าของเงินก็ต่อเมื่อเฮามีเนี่ยนะ เฮาจะหันคุณค่าของเตนก็เมื่อไฟฟ้าดับนะ เนี่ย คันไฟฟ้าดับลอ ปุโธ่ เซาะหาเตนมีไหน เตนมีไหนนี่ คันไฟฟ้าดับคืนนะ จะหันคุณค่าของเตนก็ตอนไฟฟ้าดับเนี่ยนะ จะหันคุณป้อคุณแม่เนี่ย ก็เมื่อป้อแม่ล่วงลับดับขันธ์ โอ้ เฮานี่กั๋นมีป้อมีแม่ เฮาบ่ได้ฮ่ำได้เฮียน เฮาบ่ได้ไปเป๋นใหญ่เป๋นโตอย่างอี้ ก็ปุโธ่ ก็กระดูกผุปู้นแล้วอะเนาะ กว่าจะกึ๊ดเถิงป้อเถิงแม่นะ เนี่ย กำบ่าเก่าเปิ้นว่า เผื่อจะฮู้โด้งกิ๋นขิง เผื่อจะฮู้ว่าขิงกิ๋นโด้งอย่างนั้นน่ะ เปิ้นว่า ต่อไปข้อตี้เจ็ด อย่าหยุดคบเพื่อนเนี่ย ปะเปิ้นปะฝูงนะลุงเน่อ ปะเปิ้นปะฝูง ก็อู้จ๋าปราศรัยเนาะ อู้จ๋าปราศรัย คบหาสมาคมกับเปิ้นกับฝูงไป เปิ้นเก่าเปิ้นแก่ สมัยเป๋นละอ่อนนักเรียนตวยกั๋นก้า สมัยเฮียนตวยกั๋นก้า ย้อนยุคนะ ย้อนยุค อู้จ๋าปราศรัยกั๋น เปิ้นก็มีหลายแบบ เปิ้นกิ๋นเปิ้นกั๋น เปิ้นแต๊เปิ้นบ่แต๊ เปิ้นมีดู มิตรแท้มิตรเทียมนี่นะ สักวันจะเอามาอู้เนาะ มิตรแท้มิตรเทียม มิตรปอกลอกเนี่ยนะ เปิ้นตี้มันบ่แต๊ ปุโธ่ เวลาเฮารวยนี่ตวยกั๋นเป๋นปุกอะ เวลาเฮาตุ๊กข์นี่ต่างคนต่างไปอะ ผ่อหน้าใผบ่หันสักกะสองนิ้ว ก็มันเป๋นธรรมดา โลกธรรมเนาะ โลกธรรมแปดนะ เปิ้นว่ามีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญก็มีนินทา มีตุ๊กข์ก็มีสุข มันมาตวยกั๋น โลกธรรมแปด ว่าข้อตี้ 9 เดี๋ยว ข้อตี้แปดก่อนเนาะ ข้อตี้เจ็ดนี่ผ่านไป อย่าหยุดคบเพื่อน โอ้ ดีแต๊เน่อ แม่เดือนเพ็ญเน่อ ตี้ส่งมาหื้อตุ๊ลุงนี่นะ ข้อตี้แปด อย่าหยุดหาของอร่อยกิน นี่ ใผอยากกิ๋นหยังก็กิ๋นแล้วลุงโอนเอ้ย เห็ดถอบอ่อนๆ อยู่อะ ซื้อมาเนาะ ซื้อมาแล้ว มาตุ้มมากิ๋น ใผอยากแก๋งก็แก๋ง ใผตุ้ม เอาตุ้มแล้วก็จิน้ำพริกป่นก็เหมาะเนาะ ซื้อมา เดี๋ยวนี้รอบสองมันออกแล้วเน่อ เขาว่า 180 นี่นะ อ่อนนะ 180 เนาะ ว่าสักวันจะไปเซาะซื้อกั๋น วันนั้นก็ได้มาถ้วย ก็มาแก๋งใส่หน่อส้ม แล้วกิ๋นแก๋งกับมัน เฮาเหลือกิ๋นกับนั้นหน่อส้มนะ อาจารย์ เหลือกิ๋นกับเห็ดถอบ อย่าหยุดหาอะไรของกินนะ กิ๋นไปซะ กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบ กิ๋นเมื่อหลับคุ้มๆ นี่ อยากหยังก็กิ๋นเน่ ข้อตี้ 9 อย่าหยุดการออกกำลังกาย นี่ เฮาซำเตื้อก็ขี้คร้านปิ๊นเตื้อนะ ซำเตื้อก็เตียวลงไปลุ่มดอยก็เตียวขึ้นมาก็เถิงปอก๋านน่ะนะ ปุโธ่ หนองโป่งเน่อ เตียวขึ้นไปเถิงขึ้นไดนาคลุ่มปู้นนะ แล้วก็เตียวขึ้นมา ปุโธ่ มาเถิงเสาโฮ่หัว มัน 256 ซี่เนาะ ขึ้นไดนาคตี้วัดดอยน้อยนะ อย่าหยุดออกกำลังกาย แกว่งแขนไปก่ะหลวง แกว่งแขน ปั่นจักรยานอากาศกำลังกายนะ ลุกมาตื่นขึ้นมาก็เยียะไปนะ บริหารร่างกายเน่อ บริหารร่างกาย ปฏิบัติกวาดบ้านกวาดจอง ข่วงบ้านข่วงจอง อันนี้ก็เป๋นก๋านออกก๋ำลังเหมือนกั๋นนะ ศรัทธาเนาะ เคลื่อนไหวอะ อย่าหยุดก๋านเคลื่อนไหว ก็คือเฮาออกก๋ำลังก๋าย สุขภาพดีไม่มีขาย ถ้าใครอยากได้ต้องออกก๋ำลัง ปั่นจักรยานก็ได้นะ อย่างอาจ๋ารย์ไพบูลย์ หมอศาสตร์ เปิ้นปั่นจักรยานทุกเช้า อันถ้าว่าบนดอยนะสะนะ เฮ้ เฮาก็ไปดีใค่ได้สักกั๋น เปิ้นมีเป๋นกลุ่มโด เปิ้นปั่นรถถีบขึ้นบนดอยนะ ปั่นรถถีบขึ้นได้ไหม มันเป๋นรถถีบสเตอร์เนี่ยก่อ สเตอร์ลิงเนี่ย เปิ้นมีเกยร์โด ปั่นขึ้นมาบนตึงยิงตึงใจ๋ แต่เปิ้นใส่สูทเน่อ โอ้โธ่ ป่าเปรี้ยวขนาดไหน เฮาผ่อนะ โอ้ เท้าบ่ติดบ่แตะปื้นนะ แล้วถีบถ้าจะแป้งแท้หลายร้อยอยู่นะ เป๋นปันกั๋นเนาะ สเตอร์ลิงเนี่ย อย่าหยุดการออกกำลังกาย ข้อตี้ 10 อย่าหยุดรักษาตัวเองนี่ รักตัวเอง ฮักตั๋วเก่าเน่อลุงเน่อ ฮักตั๋วเก่า ป้องกั๋นตั๋วเก่า ไปตี้ไหนคนหลวงคนหลายก็อย่าไว้ใจ๋ การ์ดอย่าตกนะ การ์ดอย่าตกนะ ไปกาดไปลี่ ไปวัดไปวา ใส่หน้ากากเห ใส่หน้ากากเหนะ ศรัทธาเน่อ แล้วก็ป้องกั๋นตั๋วเองเนาะ การ์ดอย่าตกนะ กั๋นไว้หั้นเนาะ ข้อตี้ 11 อย่าหยุดกตัญญู นี่ บุญคุณของป้อของแม่เฮา เฒ่าแก่แหล่หม่อนมา โอ้ย เมื่อก่อนนี้ เกยอุ้มผ้าปกไปส่งอี่แม่ อี่แม่หลวงนะ เปิ้นไปนอนวัดนอนวา อี้นะ เปิ้นลุ่มหายต๋ายจากไปหลายปี๋แล้ว เฮาก็กตัญญูตานกั๋วข้าวหื้อเปิ้นนะเนาะ ตานขันข้าวขันน้ำไปหื้อป้อหื้อแม่ เปิ้นได้ล่วงลับดับขันธ์ไปแล้ว เฮาอยู่เฮาอาศัยตึงวันตึงวันนี่ บางคนกึ๊ดเนาะ บางคนกึ๊ดนะ อย่างตุ๊ลุงว่ากู้เตื้อน่ะ โอ้ เฮานี่ ถ้ามีผีต๋าอี่แม่มาปลูกลำไยไว้นี่ เฮาบ่ได้ขี่รถยนต์วีโก้ฮู้นี่ มันกึ๊ดปู้นเนาะ ลาเขาเอ็มเขาเฮียนจบแล้ว ไอ้เนี่ยก็ตึงวันตึงวันก็ได้กับลำไยกับโมงนะ ไอ้น่ะ เปิ้นปลูกไว้หื้อแล้ว ของมรดกตกทอดเปิ้นน่ะลุงเอ๋ย มาตานนะเน่อ เฮ็ดถอบมีก็มาตานกะ ตุ๊ลุงปันปอนหมนๆ ลายมันมีนะ แต่ก็อย่าหยุดการกตัญญูนะ ข้อตี้ 12 นะ แต่บางคนเนี่ย โอ้โห 3 ปี๋ 4 แล้ง บ่เกยตานกั๋วข้าวหื้ออี่ป้ออี่แม่เลย แล้วมันจะมีหยังมาก้ำมาจูเฮาน่ะ ตานแน่เน่อ เนาะ ถ้าเข้าพรรษาแล้ว ข้อตี้ 12 นะ อย่าหยุดทำบุญกัน อย่าหยุดทำบุญสร้างกุศล นี่ เปิ้นกิ๋นเปิ้นตานเดี๋ยวนี้ก็ไปแล้วเนี่ย ยามเดี๋ยวเนี้ย 20 21 เนี่ย เปิ้นจะไปเมืองหนานน่ะ ไปแล้วลุง ปืดหูปืดต๋าเนาะ โอ้ย สตางค์ 400 500 ก้ารถก้าลา มันไปอยากหยัง เฮาไปนอนตึงคืน ไปผ่อกะ ปืดหูปืดต๋า ผ่อบ้านผ่อเมืองเปิ้นกะ นะ ไปเต๊อะ ไปบ่าเป๋นห่วงหยังบ้านหยังจอง ตุ๊ลุงนี่บ่จะเป๊กตั๋วห้าตุ๋นน่ะ บวชเณรแถมสามตุ๋นน่ะ ดู ตุ๊ลุงยังสละเนี่ย ตึงอยู่เนี่ย ตึงได้ไปก็เพราะเฮามันเครือข่ายคลื่นสีขาวเนาะ เฮาก็นำเรียนหลวงพ่อแล้วเนาะ หลวงพ่อก็เปิ้นจะว่าหยังก็ไปต่อ เนี่ย อย่าหยุดการทำบุญทำกุศล 13 สุดท้าย อย่าหยุดทำสิ่งที่ชอบ นี่ เฮาชอบหยังก็เอา ก็ทำกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ โอ้ ขอบคุณเน่อ แม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งมาหื้อตุ๊ลุงเนาะ ตี้เปิ้นตี้ได้อ่านไปเนี่ยนะ โอ้ บริหารเวลาได้จะหลายนะ แถมอย่างนึ่ง อาจ๋ารย์ต้านพระมหาสมปองเปิ้นบอกว่า อะไรๆ ในโลกนี้มันเป็นของอนิจจัง ตึกยังรู้พัง สตางค์ยังรู้หมด แต่ไมตรีอันสวยสดไม่มีหมดเหมือนสตางค์ นี่ข้อคิดจะเนี้ยนะ ก็หันในเฟซในไลน์นั่นแหละ ตุ๊ลุงก็เอามาเสนอแนะ สำหรับอี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาตี้เปิ้นมีไลน์อะนะ ใผว่าอี่ป้อมีไลน์ ปุตตงะอกใส่ปุตตะไลน์ผุย อันนั้นมันไลน์สักยันต์นี่ ป้อ ป้อหนานมีไลน์ก่อ ปุตโต เหมือนงะอกใส่นี่ไลน์ผุยนี่ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้เน่อ เป๋นวันนั้นเกิดของครูบาต้านเจ้า วันเกิดของครูบาต้านเจ้าศรีวิชัย โอ้ เปิ้นอยู่กึ๊ดอยู่สร้างมานักนะ ศรัทธาญาติโยม ครูบาเจ้าศรีวิชัยน่ะ มีพญามาร มีหยังปุตโตสัปปะเน่อ เนี่ย เปิ้นว่ามีมาร สมภารมันแก่กล้า บารมีมันแก่นะ จะเอาอันนี้มาเล่าหื้อหน่อยเนาะ ก็ตุ๊ลุงก็เกยเล่าแล้ว อันนี้ก็เป๋นไหว้สาบารมีครูบาเจ้าศรีวิชัย โดย ตางมนต์งานสันเล่านะ ของอาจารย์บุญเพลิน ยาวิชัยนะ เปิ้นก็ปิมพ์ไว้ตี้หน้าเนี่ย ตุ๊ลุง ต๋ามกู้ปี๋ตุ๊ลุงก็ไปนอนปู๊นแล้วก่ะ ตี้วัดบ้านปางปู๊นนะ ปี๋นี้เปิ้นยกเลิกนี่ ก็โควิดเนี่ยก่ะ เปิ้นบอกว่าอี้เน่อ อันนี้เป๋นกำกะโลงนะ บ่ใจ้เขาห้าม ตุ๊ลุงจะอ่านไปต๋ามนั่นน่ะ ศรัทธาเน่อ เปิ้นบวชเวลา เปิ้นบวชตี้ไหนหยังตี้ไหนน่ะ เกยว่าแล้วลอ ปี๋ไหนก็มาว่าหื้อเตื้อนะ วันเกิดครูบาศรีวิชัย วัดบ้านปางเน่อ วันนี้นะ ต๋นบุญล้านนา ครูบาต้านเจ้าศรีวิชโย ต้านไท้ เกิดวันอังคารตี้ 11 ไส้ มิถุนาหั้นมีมานะ มิถุนายนหั้นมีมา 2421 นั้นนา ปี๋ขานมีมา ครูบาต้านเจ้า จื้อว่าอินเฟิน ฟ้าฮ้องแบบเบา ปิตามารดาเจ้าตั้งไว้ ป้อจื้อว่าควาย แม่จื้ออุษาใจ๊ อำเภอลี้ได้ บ้านปาง ศรัทธาก็กึ๊ดว่าอันนี้มันเป๋นกำกะโลงปู๊นเน่อ เปิ้นอื้อกำกะโลงปู๊นนะ บ่ใจ้เขาห้ามนะ ตุ๊ลุงอ่านไปโต ใจ๋ความเปิ้นมีอย่างอี้นะ อายุ 11 ปี๋ ตั้งปณิธานจะบวชนำตางคุณป้อแม่เจ้า นี่ ขอเป๋นลูกศิษย์ครูบาแก่เฒ่า ขัตติยะเหล่าเดิมมา หรือครูบาแข็งแคะวิปัสสนา สั่งสอนวิชากรรมฐานได้ อายุ 21 อุปสมบทไว้ วัดบ้านโฮ่งหลวงไท้บุญจู นี่ ได้ฮับฉายาสิริวิชโยภิกขุ สมภารอุ้มจูศรีวิชัยตุ๊เจ้า อายุ 22 ก็ได้เตียวเข้าวัดดอยแตเฮาตันครับ นี่ เฮียนกรรมฐานอาคมเคร่งครัด กับครูบาอุปละบ้านทา ฮ่ำเฮียนจุนแล้วได้ 1 พรรษา ได้ 1 พรรษา 25 ปิ๊กมาอาวาส ฮักษาอาวาสเจ้า อายุ 26 ปฏิบัติกรรมฐานเข้า เนื้อสัตว์บ่เอาแถมแล้ว มังสวิรัติเน่อ มังสวิรัติบ่ได้กาดแก้ว ปฏิบัติต๋ามแนวพุทธา อายุ 30 ต้องอธิการนา เนี่ย ต้องอธิกรณ์ อธิกรณ์นี่คือว่ามีเรื่องมีราวอะนะ ศรัทธา อย่างตุ๊เจ้าเปิ้นสมมุติว่าตุ๊เจ้าเปิ้นผิดพ้องหมองใจ๋กั๋นเนี่ยเนาะ กับศรัทธาก็ดี เจ้าคณะตำบลเปิ้นว่าไประงับอธิกรณ์เอ้ยโด แน่ ไประงับอธิกรณ์ ไปปรับความเข้าใจ๋กั๋นเฮเอกอะ อายุ 30 ต้องอธิการแถมนา เป๋นกบฏนาต่อบ้านเมืองเจ้า นี่ เปิ้นหาเรื่องใส่นะ เฮาว่าเป๋นกบฏ เป๋นอุปสายเถินเนี่ย ครูบาห่มผ้าเหลือง เลื่อมใสพระเจ้า จิตใจ๋บ่เฟินอธิกรณ์ ก็เฮาเป๋นตุ๊บ่ได้ถ่ายถอน ปฏิบัติต๋ามกำสั่งสอนพระพุทธเจ้า นี่ เดี๋ยวแถมหน้านึ่ง เฮาอดเอาเน่อ อดเอา แถมหน้านึ่ง อายุ 33 12 พรรษาขวบเข้า ต้องอธิกรณ์เอามากล้น อายุ 42 ครูบาใหญ่น้อยสืบค้น ถูกป่อยตั๋วได้ปิ๊กมานะ ตอนนั้นเปิ้นกักขัง โอ้ มีหลายตี้ก่ะ เปิ้นกักขังไว้นะ ไปขังแถวคอกปู๊นนะ เอาไปขังคอกตี้ละปูน คอกหลวงละปูนนะ ปุโธ ศรัทธาก็ปัดปั่นกั๋นไปตาน ปุโธ ไอ้ขี้โซ่โมนก่ะ ไอ้เป๋นขโยมหมดนะ ปุโธ ตุ้ยปี้ดีงามหมดน่ะ แต่เป๋นขโยมเนาะ ไอ้ขี้โซ่นะ คืออัน เปิ้นนั้นเป๋นนักโทษอะ ครูบาก็เอาแจกหื้อหมดนักโทษกิ๋นนี่ ใผอยากกิ๋นห่อนึ่งอะ โอ้ อ้อยก็มีหยัง ครูบาออกคอกมานะ ไอ้ขี้โซ่ไห้ว่ะ ปุโธ ปีติยินดี แล้วก็อัน เปิ้นจะจากไปนะ คนหลายชนชาติ ดีใจ๋นักหนา ฮับครูบามา น้ำตายั่วเบา อายุ 56 ปี๋ ครูบาต้านเจ้า แป๋งตางขึ้นดอยสุเทพ นี่ เอาจุนเสร็จ เปิ้นแป๋งหนตางขึ้นดอยสุเทพนี่นะ ศรัทธาญาติโยมตังหลายนะ โดยบ่ใจ๊งบประมาณของรัฐบาลเลยนะ โอ้ อันนี้ก็มาต๋ามแฮงศรัทธา เปิ้นว่าตั้งแต่สุโขทัยปู๊นขึ้นมาน่ะ ศรัทธาเปิ้นตี้มีความเลื่อมใสศรัทธาของครูบาต้านเจ้า ขอบกใผขอบกมัน จอบเสียมแป๋งกั๋นไปนะ เวลา 5 เดือนได้สำเร็จ เถิงสำเร็จ ย้อนโดยบุญเจ้าครูบา 5 เดือนป๋ายนะ ศรัทธา แล้วแหละ เหมือนว่า 11 กิโลกั๋นนะเนาะ อายุ 57 ตุ๊กใจ๋หนำหนา ไปกรุงเทพนา โทษามากกว้าง เปิ้นส่งไปกรุงเทพนา โทษานุโทษ เปิ้นเอาไปสอบสวนกับมหาเถร มหาเถรก็มาสอบสวนครูบา โอ้ ครูบาบ่มีผิดนี่ ครูบาสุดใสบริสุทธิ์ บ่มีผิดสักอย่าง เมื่อว่าครูบาบ่มีผิด เอ้า ครูบาจะฟ้องกลับ ก็จะเอาเรื่องเขาก่อ อันนี้มาจับใจ๋ตอนเนี้ย ครูบาเปิ้นบอกหื้อนำเรียนนั้นมหาเถรว่า บ่เอาเรื่องหยังกับเขา อ๋อ ได้มากรุงเทพฯ มาแอ่วกรุงเทพฯก็ย้อนเขานั่นน่ะ เนี่ย ดู เปิ้นมีความอภัยทานนะ โทษามากกว้าง ลูกศิษย์อภิชัยเขาปี๋กระด้าง ครูบาปงวังสุดขิด นี่ ตราบใดน้ำปิงบ่ไหลปอกปิ๊ก เฮาจะบ่ย่ำละมิงนะ คือว่าเปิ้นบ่ย่ำเจียงใหม่อี้กะ ก่อนนี้เปิ้น โธ่ เปิ้นก็โดนขำเหมือนกั๋นเนาะ อายุ 58 ปี๋ หนุ่มเฒ่าจายญิง อายุ 58 ปี๋นะ อายุ 58 ปี๋ หนุ่มเฒ่าจายญิง ขอเปิ่งบุญปิงครูบาตันเจ้า นักบุญล้านนามาปิ๋นเก๊าเหง้า หลายพันจาติเผ่าละปูนนะ อนุรักษ์ฮักษาบ่หื้อหายสูญ ทะนุบำรุงวัดวามากกว้าง ได้ยินข่าวว่ากว่าปิ๋นหิม 200 วัดปู้นนะ กาเปิ้นทะนุบำรุง แผวตะโกงหงสาเมืองม่านไปหมดอะนะ เจียงแสน เจียงฮาย พะเยา ลำปางนะ ไปหมดอะ สมัยเมื่อก่อนนี่ สมัยเตียวเดอ เปิ้นหามครูบากั๋นนะ ศรัทธานะ ละปูน เจียงใหม่ พะเยา โฮมสร้างวัดวาอารามฮอดขิด อายุ 60 ปี๋ ตันได้ฉุกคิด สังขารอั้นคนเฮา เกิดแก่เจ็บต๋าย ตึงนายตึงเขา อายุของเฮามันบ่เต็งมั่น ตันละสังขาร ปงปันแม่นมั่น มรณภาพลาไปนะ อายุ 60 ปี๋ 39 พรรษาสดใส บ้านนอกเมืองใน อาลัยตันเจ้า คุณงามความดี สีใสบ่เศร้า ครูบาตันเจ้าศีลธรรม ระลึกนึกถึง บุญเก่าปางหลัง ครูบาตันยังอยู่ในใจ๋ข้า อยู่ในใจ๋ข้า สาธุ สาธุ อ่านแล้วก็ขนคิงลุกได้โยมนะ อ่านแล้วก็ โอ้ย กัดอกนะ อันนี้เป๋นกำกะโหลงเน่อ ตี้อาจารย์บุญเพลิน ยาวิชัย เปิ้นได้ลิขิตแป๋งมาเมินละนะ ตุ๊ลุงก็เอามาอ่านหื้อศรัทธา ในเนื่องวันนี้วันเกิดของต้านครูบาเจ้าเน่อ วันครูบาเจ้าศรีวิชัย 11 มิถุนาเนาะ ก็อ่านไปเนาะ ศรัทธา น้อมระลึกนึกถึงครูบาต้านเจ้า ตอนนี้ไปตุ๊ลุงจะสืบจะตานะโยมนะ ตึงหลวงตึงหลายนะ วันนี้นะ เป๋นวันดี วันเม็งก็สดใส วันต๋ายก็หมดปอด เป๋นยอดมหาธนังเน่อ จะสืบจะตานะ จะตาก็มีขึ้นมีลง จะตาของเฮานี่มันก็มีขึ้นมีลง กั๋นมันขึ้นนี่ก็ทำอะหยังก็ปวดโต้ขึ้นหมดอะ ก๊าขายลายล่องก็ปวดโต้ ก๊าแม่นขายหมาน หิมาก๊าได้ กั๋นเวลาจะตาลงนี่มันตึงหมอนซอกต๊อกอะนะลุงเน่อ หิบ่มาหาบ่ได้ ปิ๋นจอมเจาะดอดอย บ้านก็จ๋น ถนนก็ปัง สตางค์ก็หมด รถก็เส เมก็หนี หนี้ท่วมโห มีโผ โผบ่เอาถ่าน ก๋านงานมีทำ สืบจะตาวันนี้เน่อ เป่งลึ่งเนาะ เจ้าภาพขอขอบคุณเน่อ ขอขอบคุณตางแม่จันติ๊บนะ แม่จันติ๊บ เกตกาลามเนาะ โอ้ วันนั้นเปิ้นฝากของมาตวย วันแฮปปี้เบิร์ธเดย์ วันตี้ 1 มิถุนาแล้วไปละนะ เอาน้ำพริกตาแดงว่า เอาผักละว่า อู้ เอาหยังตวยมา ขอบคุณเน่อ แม่จันติ๊บนะ แล้วก็มีแม่เพ็ญ แม่เพ็ญ คำพิลา ปี้น้องบ้านเหล่าโปย วันนั้นไปจวยงานเปิ้นเนาะ ฮอมกัณฑ์เตศน์ตุ๊ลุงมาหนึ่งซอง แม่จันฟอง เขียวสวัสดิ์ โอ้ แล้วก็แม่สมจิต ยาบัวนะ เมืองจีใหม่นะ เมืองจีใหม่ด้วย หน้าวัดเมืองจีใหม่ แม่เขาเปิ้นมาวันนั้น เปิ้นเอาลูกเอาเต้ามา เปิ้นมาสมัครโบสถ์ โอ้ อันนี้เป๋นป้อเก๊าเจ้าปอยเน่อ จะโบสถ์ลูกโบสถ์หลานเน่อ ปี้น้องจากเมืองจีนะ วันตี้ 21 เนี่ยมากิ๋นมาตานตวยกั๋น ไปฮอมโคกั๋นเน่อ แม่ฟองจันทร์ เขียวสวัสดิ์ แล้วก็แม่เจียมจิต ยาบัว ปี้น้องเมืองจี้ใหม่ ตางสายละปูน เมืองจี้เปิ้นเอาลูกเอาหลานมาแหมสอง ตางนี้แถมสาม เป๋นห้าตุ๋น วันตี้ 21 นี่จะบวชตุ๊เปกพระเน่อ ตี้วัดพระธาตุดอยน้อย ขอบคุณเน่อ อันนี้เปิ้นก็ฮอมบุญมาซองนึ่ง แล้ววันนั้นก็ไปจ้วยวัดดอนจืน เหล่าโป๋ยนะ ปู้เปิ้นเป๋นเจ้าภาพ อ้ายเบิ้มเน่อ ปีเสงี่ยม นางสาวนวรัตน์ อุ่นอารมณ์ นายสุวัฒน์ นางละเอียดนะ นางสาวสุวดี คนทน นายนพดล เด็กชายรุ่งโรจน์ เด็กหญิงสุนันทิพย์นะ ป้อเครือ อันนี้เปิ้นเป๋นเจ้าภาพโฆษกว่า ขอบคุณเน่อ อ้ายเบิ้มเน่อ มันมีตี้เดียวน่ะ ตางไปไหนน่ะ มีตี้เดียวน่ะ ตี้ดอนจืน แล้วก็อันนี้นะ ศรัทธาญาติโยมตังหลาย ได้ฮับความอนุเคราะห์จากนะ เจ๊นิด จากตลาดต้นลำไย เปิ้นเป๋นแม่ก๊าขายอยู่ตี้ปู๊น ตี้ตลาดต้นลำไย คุณโยมแม่นิพิน ใจแก้วนะ พร้อมด้วยครอบครัว โอ้ วันนั้นเปิ้นปาลูกปาหลานมา เอาโคมาฮอมจัดหลายเน่อ เอาโคมาก็เป๋นแพ็ค เป๋นแพ็ค เป๋นน้ำก็เป๋นแพ็ค เป๋นนม เป๋นหยัง เป๋นมาม่าก็เป๋นแพ็ค โอ้ หลายอย่าง บ่ว่าจะเป๋นอัน หยังก็น้ำป๋าก็มาเป๋นกิโลน่ะ น้ำป๋า มีซอสด้วยกั๋นเนาะ แล้วก็มีหยังหลายอย่างน่ะ ขอบคุณเน่อ แม่นิพิน ใจแก้ว เปิ้นเอานิวเซเว่นมานะ วันนั้น โอ้ ตั้งอกตั้งใจ๋มา วันนี้เปิ้นเป๋นเจ้าภาพตวยเน่อ เปิ้นครบรอบวันเกิดตวยว่า วันนี้เลยจะสืบชะตาตึงหลงอะนะ สืบชะตาตึงหลง อันอู้เถิงว่าแม่นิพินนี่นะ หรือว่าเจ๊นิดตลาดต้นลำไย เปิ้นเป๋นหลานของครูบาเจ้าสุรินทร์ สุรินโท วัดหลวงศรีเตนะ เปิ้นอู้หื้อตุ๊ลุงว่า ก็อี่แม่ของแม่นี่นะ เปิ้นเป๋นน้องของครูบาสุรินทร์นะ ครูบาสุรินทร์ สุรินโท เดี๋ยวนี้ก็ครูบาเสาคำเนี่ยนะ เป๋นว่าเป๋นเครือญาติของครูบาเจ้าสุรินทร์ สุรินโทเน่อ ขอบคุณเน่อ แม่เจ๊นิด เจ๊นิดนะ ตลาดต้นลำไยเนาะ แล้วก็ขอบคุณตางแม่เพ็ญ ขาวเตี้ยตวยนะ เปิ้นก็ของห้อยต๋ามตวย เปิ้นเป๋นเจ้าภาพโฮมตวยว่า ทำบุญตานไปหาป้ออุ๊ยน้อยปัน แล้วก็แม่อุ๊ยเงิน จินาอิตวยเน่อ ขอบคุณเน่อ เดี๋ยวเกียมน้ำหยาดไว้เน่อ เดี๋ยวตุ๊ลุงจะสืบชะตานะ ศรัทธาญาติโยม สาลาการิวิจจสูตรนะ เป๋นกรณีพิเศษ แล้วแถมบึดนี่จะเอาของตุ๊อุ๊ยนะ ตุ๊อุ๊ย หลวงพ่อบุญปั๋น วัดแม่โป่ง ดอยสะเก็ด วันพูกนะ วันพูกก็จะได้เตศน์ตอนเจ๊า สุขในโลกเบื้องหน้า นี่ เป๋นธรรมบรรยายเนี่ย สุขในโลกเบื้องหน้านะ ก็ต้องอดถ้าฟังพูกเจ๊านะ แต่วันนี้จะสืบชะตาก่อน ด้วยธรรมสาลาการิวิจจสูตรนะ สืบชะตาตึงหลวงตึงหลาย เมินสักเต้าใดนะโยมนะ ตุ๊ลุงก็จะได้เตศน์จ๋นเสี้ยงนะ ก็เฮาจะได้อู้ได้จ๋ากั๋น โดยแถม 6 นาทีจะเถิงตี 4 ละเนาะ ล้ำไปก็บ่เป๋นหยังเน่อ วันนี้เฮาก็ยาวเลย เพราะว่ามันจะได้ว่าขั้นตอนไหนนี่เนาะ โดยวัดฝายหินนะ แล้วก็คุณรุจิสมบัตินะ โฮงโง แล้วก็หลายๆ สถานี จะเตศน์ธรรมสาลาการิวิจจสูตร สืบชะตากั๋นเน่อโลงเน่อ ฟังไปแล้วก็หลับไปเน่อ นะ อ้าว ป้อจ๋ารย์นันท์ศักดิ์ อาราธนาธรรมกำ นิพพานัง เยนะ กาลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มาคัง อุทเทสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ทัง สุตัง ทิพพะมันตัง ภะคะวา วิหะระติ กิจจะกูฏัง ปัพพัตตัง อะทิระตัง ราชะคะหะ อาสิ สาธะโว ดูราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญในดอยคิชฌกูฏ อันมีตี้จิ่มใก้เมืองราชคหนครตี้นั้น โก ก็เตสนายัง สาลากาลิวิจจสูตร อันนี้แก่มหาอานันทะเถรเจ้า อันทะลงพยาธิโรคาครบถ้วนสองตี ว่าดูราอานันทะ สัมภาวะหาพยาธิโรคาบ่ได้นั้นก็ยังมีแก่ต้าน อันจะลือสัมภาวะหาพยาธิอันทุกขเวทนานั้นบ่ได้ ยังมีแก่ต้าน อันจะลือฮู้ว่าพยาธิโรคาตังหลายฝูงนั้นก็หยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือโน อติกกมันติ ฮู้ว่าพยาธิโรคาอันเป๋นตุ๊กขเวทนานั้นก็ยังหยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือฮู้ว่าพยาธิอันโรคาแห่งต้านหากหยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือพระปุทธเจ้ากล่าวสันนี้แล้ว อัตถะ ในกาละนั้น มหาอานันทะเถรเจ้าจึงขาบไหว้ยังพระปุทธเจ้าว่า ภะระเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาปาทา อันว่าพยาธิเดือดเนื้อร้อนใจ๋ เป๋นตุ๊กขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ข้าแล โส อาปาโท อันว่าพยาธิอันนั้นก็บ่หยุดหย่อนบ่ผ่อนลงเสียแก่ต้าน อันจะลือกิริยาก๋านอันจักหยุดหย่อนผ่อนลงเสียแห่งพยาธิอันนั้นละ ก็บ่ปรากฏหันมาสักหน่อยแล ว่าอั้นมหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมัง สาลากาลิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวัง อันว่าต้านจุ่งสนำจ๋ำจื่อไว้ยัง สาลากาลิวิจจสูตรอันนี้หื้อมั่นเต๊อะ ตวัง อันว่าต้านจุ่งสวาธิยายยังสาลากาลิวิจจสูตรอันนี้ อย่าได้ขาดสักวันเต๊อะ หิ ด้วยมีแต๊แล อานันทะ โว โย ตวัง อันว่าต้านจุ่งเฮียนเอายังสาลากาลิวิจจสูตรอันนี้หื้อเป๋นกุณแก่ต้านเต๊อะ ในเมื่อต้านแลจ๋ำไว้หื้อมั่นดังอั้นละ ก็จักเป๋นปโยจนะมากนักแล ก๋านว่าต้านสังวาสสวาธิยายยังสาลากาลิวิจจสูตรอันนี้ไปไจ้ๆ ก็จักได้ป๊นจากยังพยาธิแลอันสะดุ้งตกใจ๋กั๋ว ปอหนังหัวปองสยองเส้นขนลุกทุกเส้นแต๊ ดังอั้นต้านก็จักมี เตจะฤทธิผาบแป๊ศัตรูตังมวล ก็ด้วยอานุภาวะสาลากาลิวิจจสูตรอันนี้จะแล จตุนนัง ปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะอุปาสิกานัง อัตถายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สาลากาลิวิจจสุตตัง เตสิตัง ดูราอานันทะ อันว่าสาลากาลิวิจจสูตรอันพระพุทธเจ้าตังหลายเตสนามาจุพระองค์ อันเป๋นกับด้วยปัญโญจนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นประโยจนะกับเป๋นบุญ เป๋นบุญเป๋นกุณแก่สัตว์ตังหลายตังสี่จ๋ำปวก คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะอันจักมาไปหน้า ตราบต่อเต้าเถิงนิพพานนะ เจ้าอันจักเถิงอันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล Vipassati avipassapi anantā sammāsambuddhassa imaṃ sālakālivijjāsuttaṃ kakusandhassapi anantā sammāsambuddhassa imaṃ sālakālivijjāsuttaṃ. สุมาเน่อ ปิดวิทยุ เถิงไหนอะ Anantā sammāsambuddhassa imaṃ sālakālivijjāsuttaṃ ānando ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสผญา อันตรัสฮู้ไญยธรรมตังมวลโดยต๋นโดยดี เตียรย่อมเตสนายังสาลกาลิวิจจสูตรอันนี้ แก่ปริษัทตังหลายตุ๊กเมื่อ เปื้อสังคหะบ้านหอเรือนเขา น้ำมาเงินคำ ข้าวเปือกข้าวสาร งัวควายหมูหมาเป็ดไก่ และคนตังหลาย หื้อได้ป๊นเสียยังอุปัทวะกังวลอันตรายตังมวลแล แม้นว่าพระพุทธเจ้าต๋นจื้อเวสสาภู ต๋นเป๋นครูแก่โลก ได้ตรัสฮู้ไญยธรรมตังสี่ เถือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธะ และมรรคสัจจะนั้นแล เตียรย่อมมาเตสนายังสาลกาลิวิจจสูตรอันนี้ หื้อเป๋นต้นหื้อได้เถิงมรรคผละและสักกะโมกขธรรม คือว่าเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้าต๋นจื้อกกุสันธะต๋นนั้น ต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ไญยธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเปรียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันธะต๋นนั้น เตียรย่อมเตสนายังสาลกาลิวิจจสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกนาคมนะต๋นตรัสฮู้ไญยธรรมตังมวล และจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลกาลิวิจจสูตรอันนี้แล อันกระทำยังตานะศีละภาวนาไปไจ้ๆ หื้อเถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลกนี้ ก็ตรัสฮู้ไญยธรรมตังมวลโดยต๋นสิ่งเดียวแล มีทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลกนั้น พระพุทธเจ้าต๋นนั้นก็เตสนายังธรรมสาลกาลิวิจจสูตรอันนี้ เปื้อมุทุกุณายังหมู่คนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมรรคอันมีองค์แปดจ๋ำปวก และโมกขธรรมอันนำต๋นตั๋วออกจากภาวะสงสาร หื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ มะยา แม้นว่าต๋นกูพระตถาคตะอันตรัสฮู้ยังธรรมตังมวลโดยต๋นอันเป๋นถ้วนสี่ในกาลบัดนี้แล และ กูพระตถาคตะก็เตสนายังธรรมสาลกาลิวิจจสูตรอันนี้ เปื้อมุทุกุณายังหมู่คนและเตวดาอินทาพรหมตังหลาย และหื้อเป๋นมากุณแก่จตุปริษัทตังสี่จ๋ำปวกตังแรก แต่กาละนี้ไปไปนา ตราบต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายออกก๋านป๊นจากโอฆะวัฏฏะสงสาร หื้อได้เถิงยังนิพพานเมืองอันหาเสี้ยนหนามโจรมารบ่ได้ หาจรามรณะหาชราพยาธิมรณะบ่ได้ หาอุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมหายยังพยาธิโรคาศัตรูตังมวล และมีจิตใจ๋อันตั้งมั่น และมีวิสาละตะองอาจในท่ามกลางหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขามสังสักอัน ก็ด้วยเตจะธรรมอันนี้จะแล ได้จื้อว่าเวทนิยธรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เลียนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายไปบ่ขาดแล อานันทะ ดูราอานันทะ ส่วนอันว่าสาลากาลิวิจจสูตรอันนี้ หากได้ยังอุทุลา ตุทุลา อุลุลา ตันทุลา มัทธุลา บุพพาลา กาละลา ดังนี้ ได้จื้อว่าสาลากาลิวิจจสูตรแล ดูราอานันทะ โย โกจิ ปุคคโล อันว่าปุคคละผู้ใด คือว่าท้าวพญามหากษัตริย์และเสนาอามาตย์นักปราชญ์ เจ้าอาจารย์พราหมณคหบดี ได้สร้างเขียนยังธรรมสาลากาลิวิจจสูตรอันนี้ เอโก อักขระโต วา เต้าแต่อักขระตั๋วนึ่งก็ดี ปาฐะโต วา แต่บทก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋าย ด้วยสัตว์ตะริสานตั๋วเคิงขาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บ แมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทัณฑกรรมแก่ท้าวพญาก็บ่มีแด่แล ด้วยเตจะบุญแห่งสาลากาลิวิจจสูตรอันนี้ หากรักษาเป๋นตี้บรรเทาเอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิเยื่องใด เต้าเว้นไว้แต่กรรมปายหลังแห่งได้กระทำแก่กั๋นแต่อเนกชาติอันหานับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาไจ้ๆ ในวัฏฏะสงสาร อันหาเก๊าหามูละบ่ได้ ขยะไวยะเกิดมาแล้วป้อยต๋าย ต๋ายแล้วป้อยเกิดมา กระทำร้ายแก่กั๋น และ สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง รักขัง กตัง ภวิสสติ ดูราอานันทะ อันว่าปุคคละฝูงใด อันว่าปุคคละตังหลายฝูงใด อันมีฝูงมีพุทธปาฐาน ธัมมปาฐาน สังฆปาฐาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจะ ผาบแพ้ข้าเสิกศัตรูตังมวล และหื้อประกอบไปด้วยธนปัญญา ต่อเต้าเถิงนิพพานนั้นแล นา หุตตะ สัตตะสัง รักขัง กตัง ภวิสสติ ดูราอานันทะ โย โกจิ ปุคคโล อันว่าปุคคละผู้ใด และได้น้อมใจ๋ไปสู่ธรรมเทศนาอันนี้โดยสัจจะคารวะครบยำปอน้ำต๋าตก หุตตะกะปีติ มีเส้นขนลุกทุกเส้น น้อมใจ๋ติดต่อเถิงธรรมเทศนาแห่งกูพระตถาคตะอันนี้ ในกาละเมื่อเทศนาธรรมก็ดี ก็บ่มีใจ๋สะต้านย้านกั๋ว แต่ต้ามก๋างหมู่สมณพราหมณ์เจ้าตังหลายก็มีแล ต๊าวพญาตังหลายอันองอาจโดยวิสารทะอันแรงมากนัก ก็โดยเตจะสาลาการิวิจสูตรอันแห่งกูพระตถาคตะ หากฮักษายังปุคคละผู้นั้นทุกเมื่อแล ดูราอานันทะ แม่นว่าปุคคละผู้ใดได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือก ข้าวสาร ประทีป น้ำมัน เผิ้งเตียน ข้าวตอก ดอกไม้ คันธะ ของหอม ต้นกล้วย ต้นอ้อย จ้อน้อย ตุงไจ เบี้ยหมาก วัตถุปัจจัยตังหลาย ตั้งไว้สมมุติฐานหื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์ เอายังธรรมสาลาการิวิจสูตรอันนี้ไปสังคหะ คือว่าสืบจะต๋า บ้านจะต๋าเมือง จะต๋าเงินคำอะไหล่นา คามเขต สืบจะต๋าถง เป็งถงขวัญ สืบจะต๋าสัตว์และคนญิงจาย สืบจะต๋าเวียงและอารามตังหลาย ตังสามปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงหมายและอารามตังหลาย ก็จักวุฒิจ๋ำเริญรุ่งเรืองมาโดยรสธรรมกำสอนแห่งกูพระตถาคตะ บ่อย่าจะแลนา สาลาการิวิจสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมสาลาการิวิจสูตร สืบจะต๋าบ้านจองหอเฮือนและปุคคละญิงจาย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ใค่ฮ่ำโวยไปหน่อยก้าลุงเนาะ กว่ามันแล้วนี่มันยาวเหมือนกั๋นน่ะ ศรัทธาน่ะ มันยาวเหมือนกั๋นเน่อ ใจ๊เวลาเมินน่ะ ตุ๊ลุงก็เลยมาย่ำไฟไปหน่อย วิดหยงวิดหยางไปหน่อยนะเนาะ ได้สืบโหราจะต๋าเนาะ สาลาการิวิจสูตร เปิ้นว่าสืบจะต๋าปุคคละญิงจาย แล้วก็บ้านจองหอเฮือนเนาะ หอเฮือนเดือนดาว วัดวาอาราม คามเขต ตังสามปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ เปิ้นว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลายก็จักวุฒิจ๋ำเริญเน่อ จ๋ำเริญไปไจ้ๆ จะว่าจะเป๋นใผก็ดี ป้อก๊านายขายเนาะ เจ๊นิดเขาเน่อ มั่งมีศรีสุข ก๊าแม่นขายหมาน หิมาก๊าขึ้นเน่อ ก๊าแม่นขายหมาน แต่ว่าเปิ้นอยู่ได้ เฮาอยู่ได้ บ่ใจ้ว่าก๊ากำไรเกินควรนะ เปิ้นใจ๋บุญสุนตาน กิ๋นตานไปไจ้ๆ ขอขอบคุณตี้กล่าวนามมาก็ดี แล้วก็หมู่เฮาเจ้าข้าตึงหลวงตึงหลาย ได้สืบจะต๋าเหมือนกั๋นหมด อยู่ดีมีสุขเน่อ ขอหื้ออันป๊นจากวิกฤตโควิดนี่ไป เอา มันก็จะเข้าสู่ภาคปกติแล้วเนาะ ตอนนี้ไปก็เอาปอนนี่ก่อนเนาะ ศรัทธาเนาะ เอาปอนสำหรับตี้เฮาได้เตศน์ธรรมวันนี้นะ เฮาเป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายเนาะ ได้สืบโหราจะต๋าเป่งลึ่งแล้วนะ บ่าเดี่ยวนี้นะ เป่งลึ่งแล้วนะ อยู่ดีมีสุข เอา ไหว้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เนาะ โอ้ วันนี้ก็มาย่ำไฟไปหน่อย ขอบคุณเน่อ กับตังเจ้าภาพโตย วันนี้ก็ปี้น้องศรัทธาญาติโยมตังหลายฟังกั๋นได้หลายตี้ เอิ้นไปตังอุ้ยวันดี ไอ้สุขิตเขาเน่อ นันตาราม ฟังกั๋นอยู่ก่อฮะนะ ไอ้สุขิตเขานี่นะ อุ้ยวันดีนะ 90 ป๋ายแล้วนะ อุ้ยวันดี เตียวได้ไปปิ๊น หลายๆ ท่าน แล้วก็ขอบคุณเน่อ ปี้หนานเปิ้นอยู่ไหนก็จะโทรมา อยู่ไหนก็ ใค่ลืมหมดแล้ว เจ้าเปิ้นโทรมาเนาะ ตังบ้านโฮ่ง ห้วยแทง ห้วยแทงเปิ้นโทรมา ขอบคุณนะปี้หนานเน่อ ปี้น้องห้วยแทง ขอบคุณตังแม่เดือนเพ็ญโตย 13 หลัก 13 อย่างนี้ก็เก็บไว้นะ ปี๋หน้าเอามาว่าแถม เก็บบันทึกไว้หมดอะ ตุ๊ลุงนะ ตี้เปิ้นส่งมาเนี่ย เก็บไว้เป๋นข้อมูล เอากำนกลืมแห้วก็เอามาว่าแถมกำนี้ เอาว่ากั๋นไปเนาะ ตอนนี้ไปศรัทธาญาติโยมขอเอาอันนี้กำบ่ เดี๋ยวเอาอันนี้กำก่อน เวลาหลายอยู่ ก็เดี๋ยวจะประกาศข่าวสารงานบุญหน่อยนะ ศรัทธานะ เปิ้นฝากประกาศมาก็ โอ้ ปอตะลืมฮะ เอาอันนี้หน่อยนึ่งก่อน มนต์งานสันเล่า ความจริงก็ของคารมตุ๊ลุงธรรมก็มีอยู่ ของแม่แดงแถม ของแม่น้อยแถมอะดู ติ๊กไว้เนี่ยมันได้ว่าไปเติม พูกก่อนดูนะ พูกก็เอามาว่าแถมเนาะ ติ๊ก เลฟไว้จะดีอะ แต่ว่าเอากั๋นเวลาชั่วโมงนึ่งนี่มันป้อมสังเลยเนอะ อันนี้ 2 ชั่วโมงก็หนักเหมือนกั๋นนะ ศรัทธาตุ๊ลุงต้องค้นคว้า กั๋นเวลามันกำมันตึกเนอะ ก็เอาหมู่นี้มาว่าอะเนาะ แต่ว่าตุ๊ลุงนี่เปิดสายหนักนะ น้ำสะปะเนอะ ศรัทธานะ น้ำเอย น้ำใจ๋ น้ำตี้คนไทยยังบ่ขาดแคลนนะ คือน้ำใจ๋เนอะ นะ น้ำใจ๋เนี่ยนะ ศรัทธา น้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋ เฮามีน้ำจิตน้ำใจ๋แบ่งปันกั๋นอย่างตู้ปันสุขเนี่ยเนาะ ดู อันนี้ก็น้ำใจ๋นะ ศรัทธาญาติโยมตังหลาย น้ำจิตน้ำใจ๋แต๊ๆ เปิ้นเปิดโฮงตานตี้หั้นตี้นี่ เฮานี่หาโมนกะไปกิ๋นน่ะเนาะ เอาต๊องไปฮอมเปิ้นน่ะ กิ๋นคำหั้นเอาเนอะ ไปป่าติ้ว เป๋นจาวป่าติ้วเนาะ ปี้น้องป่าติ้ว โฮสุมาเนอะ กิ๋นกะหั้นพองๆ นี่ลิ้นกระสอบนี่ โฮะๆ มานี่ บ่โลนต่อยมาหมดนี่ เปิ้นผ่อตวยมาบ่ะ ก็อันนั้นก็หันแก่โตเนาะ ปันกั๋นกิ๋นกะแบ่งสรร เปิ้นว่า ถ้าเฮามีน้ำใจ๋นะ มาด้วยกันไปด้วยกัน กลับไปทางเดียวกัน ก็ไปด้วยกัน แบ่งปันน้ำใจ แบ่งปันน้ำจิตน้ำใจ๋กั๋น น้ำตี้อยู่ในไหคือน้ำปลาร้านี่ อันถ้าว่าเฮาตำน้ำพริกตาแดงนะ ห้าหอมๆ นี่นะ ห้าหอมๆ นี่นะ ปุถะมันเหมาะนะ ศรัทธาลำนะ ตำน้ำพริกตาแดงเนี่ย เดี๋ยวนี้ปุโต เปิ้นมีน้ำพริกตาแดงกับแดง มีหมดอะ โอ้ วันนั้นแม่จันติ๊บเอามาก่อนเน็ตเน่อ น้ำพริกตาแดง น้ำพริกหยังเปิ้นน่ะ น้ำตี้เสกมนต์ใส่คาถาคือน้ำพุทธมนต์เน่อ น้ำพระพุทธมนต์ วันนี้วันพัด พูกวันศุกร์เน่อ พูกวันศุกร์ก็ฟังต้านหลวงป้อใหญ่เฮาเนาะ เมืองฝาง เปิ้นก็จะได้เสกพุทธมนต์ เตสน์น้ำเตสน์ธรรมเขาแล้ว เปิ้นเตสน์ธรรมพญาคางคาก โพดมาบ้านเฮาสักกำ พร้อมหยัง เพราะว่ามันฝนตกฟ้าฮ้องเนาะ ได้ข้ามดอยโหโทมาสักกำ แต่ศุกร์วันพูกนี่ถึงแน่นอนเนาะ น้ำตี้เฮาได้กั๋นทุกคนก็คือน้ำพระทัยจากในหลวง นี่ โครงการพระราชดำริหลายอย่างเนาะ เอาหื้อตะอี้ก่อนเนาะ เวลาไล่มาแล้วเฮ้ย ตุ๊ลุงมาอู้ฟอยนัก เดี๋ยวจะอ่านข่าวสารงานบุญสักหน่อยกั๋นเนาะโยมเน่อ เปิ้นฝากประกาศมานะ ศรัทธาเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญสักเล็กสักน้อยนะ ก็จะไปลืมเนาะ ศรัทธา วันศีลหน้านี่นะ วันตี้ 13 เนาะ เปิ้นก็มีงานตี้วัดพระธาตุดอยหล่อนะ โอ้ โต ต๋ามปกติตุ๊ลุงก็นอนอยู่ปู๊นแล้วกะ เปิ้น 5 วัน 5 คืนกั๋นเน่อ มีมหรสพเนี่ย มีมวย 2 คืนกั๋นนะ ต๋ามกู้ปี๋เนี่ย แต่ว่าปี๋นี้มันก็โควิดไปหมดอะนะ แต่เปิ้นก็ทำเฉพาะในถิ่นเปิ้นในบ้านเปิ้นนะ ศรัทธา ปี้น้องตังหลายปิง ตังหนองป่าขาวจะมาร่วมบุญตวยก็ได้เน่อนะ ป้องกั๋นตั๋วเอง เปิ้นก็จะมีก๋านสระสรงสรงน้ำตี้วัดพระธาตุดอยหล่อ ก็จัดก๋านกั๋นเอง หรือว่าจัดเฉพาะภายในนะ ก็มากิ๋นมาตานกั๋น อย่างวันนั้นนะกะ อย่างวันนั้นตี้วัดอันนะกะ วัดดอนจื้น วัดดอนจื้นก็โต้ขอบคุณเนี่ย ป้อหลวงจิรายุ ป้อหลวงธวัช สุรินทร์แก้ว ผู้จ้วยพิรุณก็ดี ผู้จ้วยน้องเขา อบต. ปรีชา เปิ้นมาฮับตุ๊ลุงโด คุณจะหลาย วันนั้นเปิ้นสืบชะตาตุ๊เจ้าห้าตุ๊นน่ะ มีอาจารย์รัตภพ ปิ่นเกล้าเนาะ วัดพระธาตุดอยหล่อก็วันตี้ 13 เนี่ยนะ ศีลหน้าเนี่ยนะ ก็พระอธิการจิตต์ อนาลโย ตุ๊ปี้แอ เจ้าอาวาสเนาะ แล้วก็ตุ๊ปี้มาร์คตวย เปิ้นอยู่กั๋นสองก๊อ ตึงสองหมู่บ้านอะ มี 400 ป๋ายอะ ตุ๊เจ้ามีสองตุ๋นอะ ดู มันบ่สมดุลกั๋นสักหน่อย ฮักษาไว้ดีๆ เน่อ ตุ๊เจ้าเฮานะ ก็ไปสรงน้ำพระธาตุกั๋นเนาะ วันตี้ 13 นะ ศีลหน้าเนี่ยนะ ศีลพูกมะฮือเนี่ยกะ ก็มีป้อหลวงชัน วิจัยยปัน อันนี้ดอยหล่อใต้ ป้อหลวงจรูญ อินทร์ชัยคำ อันนี้ห้วยโจ้เหนือเนี่ย เปิ้นศรัทธาวัดเดียวกั๋นเนาะ แล้วก็ศรัทธาก็วัดอันเหล่ายาวเหนือ มันกับตองนี่ ตังท่านอาจารย์เจ้าจรูญ หรือวัดครูบาแอดเขา ตุ๊ปี้แดงเขาเนี่ยนะ เปิ้นมีก๋านสร้างศาลาครอบองค์พระเจ้าสมปรารถนาเน่อ ตึงวันนี้เปิ้นก็ดำเนินก๋านก่อสร้าง ใผจะไปเป๋นเจ้าภาพ เจ้าศรัทธา กระเบื้องมุงหลังคาแผ่นละ 20 บาทเน่อ 5 แผ่น 100 ก็ไปติดต่อตี้ตุ๊ปี้แดงเลขาเน่อ ตี้ตุ๊ปี้แดงเลขา ไปฮับเป๋นเจ้าภาพ เหล็กปูนหินดินทราย เจิญได้นะ ตี้วัดเหล่ายาวเหนือ มันกาบตอง มันกาบตองนะ โอ้ เหล่ายาวเหนือก็มีคนฟังหลายเน่อ แฟนรายก๋านตุ๊ลุงตำปูนก็มีหลายนะ ป้อทอนก็โทรมาว่า ป้อทอนน่ะ ป้อทอนน่ะ เปิ้นเป๋นลาวเนี่ย ตางอัน บ้านของป้อกำนัน ป้อกำนันบรรเลงยายองเขานี่นะ แล้วก็งานต่อไปก็เป๋นงานวันตี้ 20 นะ ศรัทธาเน่อ วันตี้ 20 วันศีล วันตี้ 20 นี่เป๋นวันเสาร์ตวยกั๋นเนาะ มิถุนานะ เปิ้นจะมีงานสรงน้ำพระธาตุตี้วัดหริการามสันมณะ อาจ๋ารย์ต้านพระครูใบฎีกา ต้านพระครูสังฆรักษ์ธนอัตร รัตนสิรินะ ตี้เปิ้นมาเตศน์ธรรมเฮาเมื่อคืนแล้วนะ ว่ากั๋นเนาะ เปิ้นเตศน์ธรรมโมนะ ศรัทธา ปี๋นี้เปิ้นจัดเป๋นปี๋แรก ซ้ำมาเจอโควิด แต่ไปกิ๋นไปตานกั๋นได้ ป้องกั๋นตนเองเน่อ วัดสันมณะนี่นะ หริการาม ไปสายฮิมปิงตางหละปูนเน่อ ตำบลสันต้นธงนะ เอ๊ะ บ้านลุงมาคันธุลาแม่นจะกะ บ้านลุงมา แม่นเหรอ ลุงมาป้อก้า บ้านลุงมานี่ปี้น้องกั๋นเนาะ นะ วันตี้ 20 เน่อ ตี้วัดหริการามสันมณะนะ เปิ้นสรงน้ำก็ปากั๋นไปนะ ใผจะไปฮับเป๋นเจ้าภาพสังฆา มันหยังก็ไป 20 21 มิถุนาก็คณะสงฆ์ แล้วก็คลื่นสีขาวเนาะ เปิ้นจะไปทำบุญตาน เปิ้นเรียกว่าตานเตน ตานหลอดไฟกั๋นนะ เดี๋ยวเอาตี้ในไลน์นี่ก่อน เอาตี้ในไลน์ว่าเนาะ กิจกรรมถวายเตนพรรษา หลอดไฟฟ้า แล้วก็องค์พระพุทธรูปเจ้า แล้วก็ปัจจัยสี่ควรแก่สมณะ 20 21 มิถุนาเน่อ 2563 เฮาจะได้ คลื่นสีขาวเฮาจะได้ออกไปตาน ออกจากเชียงใหม่ลำพูนเวลา 6 โมงเน่อ วันตี้ 20 นะ เวลา 6 โมง วันตี้ 20 ก็ไปเถิงวัดหนองป่าคล้า 12 โมงก็คือเตงนะ เตงวัน แยกย้ายกั๋น ใผจะไปแอ่วตางสถานตี้ต่างๆ นะ ก็ปากั๋นไป แยกย้ายกั๋นไป แล้วก็เฮาจะไปพักอยู่ตี้วัดแต่ละคืนนะ คือจะมีตี้พักเฮานะ เปิ้น อาจ๋ารย์พระครูเปิ้นไปแบ่งสรรปันส่วนละนะ วัดใก้วัดก็ไปวัดตี้หนองป่าคล้าตี้เดียวนั้น ไปไหวเหียไหน มันหลายนี่เนาะ 20 กัณฑ์ก็นี่ ศรัทธาก็ เลยแบ่งไปเป๋นห้าวัดนะ ก็จะมีอันวัดหยังพ่องก็มีนี่เน่อ วันตี้ 21 นี่ก็เฮา แยกย้ายกั๋นไปแอ่ว แล้วก็แยกย้ายกั๋นไปพักตี้วัด จะพักคือนึ่ง วัดหัวเมืองเน่อ ห้า กัณฑ์ เนี่ย วัดหัวเมืองนี่นะ ห้า กัณฑ์ สอง วัดพระธาตุศรีสะเกษนะ ห้า กัณฑ์นะ สาม วัดนาเตา ห้า กัณฑ์ สี่ ตี้เหลือพักตี้วัดหนองป่าคล้า นี่ รวม 20 กัณฑ์น่ะ ศรัทธา พักสี่วัด วัดละห้ากัณฑ์ เนี่ย 5 4 20 เวลา 18 นาฬิกาน่ะ เฮาก็มารวมตั๋วกั๋นตี้วัดหนองป่าคล้า ตี้วัดของอาจ๋ารย์ต้านพระครูด็อกเตอร์สุจินต์นะ เฮาก็จะไปสวดมนต์ไหว้พระ 19.30 น. ก็สนทนาธรรมเนาะ กับพระตี้เปิ้นออกรายก๋านเนี่ย ไปหมดอะนะ ตุ๊ลุงก็งานอยู่นี่ โอ้ เป๊กตุ๊ห้าตุ๋น โบสถ์พระสามตุ๋น ยำได้อยู่อะนะ ต้องติดต๋ามไป เพราะเฮามันเครือข่ายคลื่นสีขาวน่ะ นำเรียนหลวงพ่อละ เปิ้นก็บ่ว่าหยังนะ เวลา 20.30 น. นะ 2 ทุ่มเกิ่ง ถวายเตน แล้วก็ปัจจัยเก้าวัด 21 นาฬิกา 30 นาที แยกย้ายกั๋นไปพักนอนต๋ามตี้อัธยาศัยนะ วันตี้ 21 มิถุนานะ ตื่นจืนขึ้นมาเวลาเจ๊า 4 โมง 4 โมง แล้วก็ 5 โมงนี่ก็รวมกั๋นตี้วัดหนองป่าคล้า หนองป่าคล้านะ 7 โมงก็กิ๋นข้าวตุ้มกั๋นเน่อ 8 โมงก็ออกเดินทางไปตี้อารามน้ำหก อารามน้ำหก เอ้ย ก็มีหั้นแต๊ เปื้อถวายองค์พระพุทธรูปเจ้า โต๊ะหมู่บูชา เสื่อสาด สาดเหลือง สาดแดงนี่ก่ะ แล้วก็ปัจจัยตวยตังสี่นะ เฮาก็แป๋งปิ้นปูนปิ้นปูนนะหลวงเน่อ เวลา 9 โมงก็ถวายพระ แล้วก็ถวายพระ แล้วก็ตานเตนพรรษา 11 โมงก็ ถวายภัตตาหารเพล พร้อมกั๋นนั้นก็ฮับประทานอาหารกลางวันเต็งวันนะ อย่าแยกย้ายกั๋นปิ๊ก ก็เป๋นอย่างอี้เน่อ อันนี้ปิ๊กภูมิลำเนาโดยความปลอดภัย อันนี้เป๋นรายก๋าน 20 21 เน่อ ศรัทธาเน่อ อันนี้นะ เอา ต่อไปวันตี้ 20 วันตี้ 21 อันนี้เป๊กตุ๊บวชพระตี้วัดอันพระธาตุดอยน้อยก็ว่าไว้ละ อันนี้ก็วัดบ้านเรือน ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูนเน่อ เปิ้นก็จะมีงานเป๊กตุ๊เหมือนกั๋นนะ เนื่องจากเปิ้นจะมีงานอุปสมบทสามเณรสุภฤกษ์ ชมพูศรี เณรเต้ หรือว่าลานไม้ก้ำ สลีคำหลง เปิ้นนี่เปิ้นเฮนนะ มจร นะ เกือบจะจบ จบไปแล้วก้าเนาะ เปิ้นจะบวชนะ พัทธสีมา วัดบ้านเรือนเน่อ ในวันตี้ 25 มิถุนายนนะ ตรงกับขึ้น 5 ค่ำเดือน 10 เหนือนะ เวลา 7 โมงเน่อ 7 โมงกึ่งนะ ตอนเจ๊านะ วันตี้ 25 นะ แล้ววันตี้ 24 นี่เปิ้นก็จะมีเป๋นวันห้างวันดาเน่อ ศรัทธาเน่อ วันตี้ 24 นี่ตอนแลงเวลา 6 โมงนี่ก็จะมีก๋านบายศรีสู่ขวัญฮ้องขวัญนาค โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูบริสุทธิ์สังฆวิจิตรนะ จากวัดธรรมสังเวช เมตตาบารมีธรรมเปิ้นจะมาฮ้องเข้าเอาขวัญ มาปัดเคราะห์สะเดาะภัย มาฮ้องขวัญนาคเน่อ ทำขวัญนาค ท่านพระครูบริสุทธิ์สังฆวิจิตรเน่อ นะ จากนั้นก็ตังลูกเณรสุภฤกษ์ ชมพูศรี เปิ้นได้ออกบัตรเจิญนะ เปิ้นก็ขอตุ๊ลุงประกาศ ตุ๊ลุงก็ประกาศไปกิ๋นไปตานกั๋นเน่อ นะ คุณแม่อำภาพันธ์ หรือว่าเจ๊อำไพ ชัยเมืองยองเนาะ โยมแม่บุญธรรม อันนี้ก็เปิ้นเป๋นเก๊าเป๋นกั๋นตวยกั๋นเนาะ พี่น้องบ้านเรือนตึงบ้านนะ ก็ไปลืมเน่อ ไปกิ๋นไปตานกั๋นนะ ตะเอียก็หางานข่าวสารงานบุญตุ๊ลุงอะได้ เฮ้ย ถ้ามีตะเอียก็เนี่ย จดไว้นี่ มีในหมด